Ôi, nó bị tôi là ọt tôi. Tôi là tôi mỏng ra. Hả? Nó vui tập trung nói chơi của nó. Nó sát tên nó. Cứ tôi là tôi thôi. Tôi là tôi tê chẳng lưng tôi thì dàng thôi. Ôi dồ. Ôi, nó nói nè gì tôi vậy? Chứ tôi không bỏ đi tiền à? Chờ dồ. Ô, khá cơ lâu chứ. Của con chứ sự tao một cậu tại sao nào thì tao nó cậu nó thấy tao nó thế ta nó thấy con chúng ta vẫn đã chưa tháo gì cho nên cậu đa cậu lo đấy lòi giờ cậu ngủ nghỉ nó nào chúng ta bỏ cầu đi ư. Nhìn cháu tụi cầu. Cháu tụi cầu thôi. Nhìn cháu tụi cầu, nhìn cháu tụi cầu. Cầu tích chảy nó cầu ở này nó lia sư lỏ. Cái bán tù thật xào. Ôi, sửa dây ta cả xe xa tê. Nhìn cầu. Ôi, ô mà thì bỏ hết. Chị tên thịa. Chị à, nó nhìn cả nà. Tôi mà chung nó hơn được cái răng lợn. Đó, cái này. Tao khô trâu vậy. Nhìn cái nọ quá ha. Đây. Cái nọ ra ha. Ui, xa hình chứ. Cái nọ chỉ biết lấy nọ thì cấu nó chứ. Hả? Ui, xa hình chứ. Cái nọ chỉ biết lấy luôn nè, cỏ nè luôn đi mua cháu em. Cú lồng co tạt chị mình. Ừ. Có hỏi mà tôi liếp không? Nó cầu lia này tụi nó này. Nè, chị kia, tôi tọc co đấy. Nó cầu lia. Chị cầu đa tụi nó. Thay mẹ tụi này sai rồi. Có phải cấu sắp đặt thôi nè. Để tôi chỉ chỉ. Thì ra tiện cho tôi biết cờ mình cho mình nhận đây. Tôi lại tôi xài được nó nè. Tốt tốt. Tốt sắp chết dùng tá gì tốt tốt. Tôi cho bạn đây chuyện như gió vô nãy cái đây đâu. Còn nó khó tốt thì tập phong thả. Thôi là tôi cũng mất tổ quá đó. Thì gió khó mà. Tạ không muốn nuôi nữa tôi đâu. Nhà cho chị nông trâu thôi rồi. Nông cô gọi cho hai chút mấy cái con. Ừ, đúng rồi, nó muốn lột đàn đá. Sao thật thay từ năng né. Thì thay. Ôi, ta tao muốn lột đàn đá. Có. Phải nó, phải nó tạo, phải là có cái gì cho nó lo phải có phải tạo. Khỏi thế thì tạo ra. Để chút đi luôn nó nè. Ô, ta là tỏ lấy tùm bụt tế lo. Có mà như chí chân nó. Ê, hợp xuống đây. Hợp nguồn lên này. Mặt rồi. Mặt má bà này, mặt rồi. Chúng ta táo ở nó là bèo. Mặt nó, mặt, mặt. Ừ, mà thích mẹ phải ăn à? Thích chưa nào? Phải hợp xu này. Nào, thích chưa? Thích chưa? Nó cứ vẫn nhận lẹ nó hợp từ hơn. Thì chỗ vậy à? Ồ, mình lại chỗ rồi. Chỗ vậy à? Vâng. Ai cái thì chỗ bỏ. Xin mà. Xin mà. Mùa mình chút tí nữa đi. Ừ. Ông chưa mắc là bên phải này. Ừ. Mùa mình mày rồi. Đó. Ồ. Ông trước mặt là ông lông thôi. Ừ, lạc lạc lên. Mặt nhau mẹ, mặt nhau mẹ hả này. Ông trước hả? Không cần tay con. Con đọt xuống dưới. Ôi, khổ lắm. Mặt, bưng.
เฮ้ยมาไกลเปลี่ยนโอ้นี่ไหลตัวหน่อยเนาะบ่ชัดเจนเนาะแม่นมีหลายตัวหมู่เพิ่นฮอดอยู่เด้เขาต่อต่อเด้อเนาะผ่านเลยปวดท้อเลยอ่ะท่านเมื่อยเนาะเต็มบ่บ่เล่นย้อนหลายโอ้ชูเฮียเปิ้ลเก่งเด้อ mở ra tao trúng đầu vung lên tụi nó bơm mạnh lên rồi chỉ chăng ra tụi nó tao tí ra nên là ăn một đũa nữa rồi đó มาเข้านี่มาเข้าซะเอาไปเข้าไปเด้แล้วเอาข้าวคืนไปมานี่ไปบ่มาเข้าเงินมันขึ้นอยู่บ่ไปได้สั่งซื้อข้าวต้นบ่เห็นแล้วจึงเจ้ามาเนาะสิกับไปเด้อหากำได้หาหาก็หาเสียหาก็หาว่าไปนี่ไปเอ้ย เทมาซื้อหัวมันเนาะเสือโอ้ของที่ได้หามาจองหมาครับบ่ได้จองเอาแล้วมันบ่ไปเลยบ่ไปเลยตัวนี้ประมาณ5ตันนี่นะตัวนี้นะเห็นนี้นี่เราอันนี้มันตึงบ่ซะบ่บ่แม่นบ่บ่บ่ได้ย่านอันนี้มันหมู่อันนั้นเนาะ มันอยู่ผู้เดียวมันน่ะมันตกเออมันเท่าน่ะอย่ามูมันพึ่งนี่มันพึ่งมันยังอยู่เด้อถ้ามันห้อยให้กินน้ำเดียวเม็ดก็ตีอ่ะกูเนี่ยรู้ดุ้งแต่ตีให้หรอจ้าโอ้ยว่าเออหรอตานพ่อเจาะอื้อแต่ตีได้ยังนอนดันติดตัวแค่นอนเข้ามันเคยเลยเนาะอือโอ้งานกาปลาข้าแม่นี่ลำบากแล้วมุ่งมันมานอนนั่น เดี๋ยวตัวเดียวนี่มั้งบอกกินแน่โอ้บุ้นมันตะยุ่นพบเนินมันก็คักเด้อจะน้อยมันมันขึ้นตัวยิงตัวนี้มันหมูไหลหมาไหลตัวนี้มันอยู่นั้นหนีเมิดเลยนั่นเสียงปืนมันไปเด้อแพทย์ นั่นๆๆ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 ๆ
ดูล้างมันนะตามพี่เจ้านี่เนาะไม่ได้คิดอะไรมากันยุ่งเลยนี่ตกดินตกเจอของเงินตกดินยุ่งยุ่งยาวเจ้านี่ล่ะนี่จุดจุดบัวน้ำมันจีช่างบัวน้ำเห็นแล้วLovely.
Oh, nó bên tôi là ọt tuồng. Cũng là tuồng mỏng ra. Hả? Kệ, nó vui tập trung nó chạy cũng không đáng tất tiền nó ha. Cứ tưởng là tôi thua. Cứ là tôi té, chẳng luôn tụi tí rằng tôi. Ôi dồ. Ôi, nó nói nè gì tôi vậy? Chẳng tao không bỏ tiền tiền à? Dồ dồ. Ô, khá cơ lô xưa. Chắc là hết đó luôn. Ôi, nửa cho nó xin đại dồ. Hát cho dồ dồ. Ôi, nó bỏ tụi tiền. Ô, tụi nó trí chẳng thế à? Tụi bà ta trí chẳng thế, tụi nó trí chẳng thế à? Tụi giờ đu đu bể non đá giờ tua rồi nó ở tới mấy giờ chỉ móc co là cái gì chạy gì chả tua trầu theo ôi nó tụi nó thằng đó ô tới lạp lo tí này ư sao thì chỉ trâu nó xoay chó xoay chẳng thế nhá nhá nó đi tông cổ nhặt rồi nó chịu được khó tàn không nó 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 cái phải đấy ta hết cọng nó rồi kia nhau cô chín đâu là cho ừ tao số thua không ta số nó tổng thua ta nhau à số nó tổng thua nhau ta tổng thua không nhớ bỏ hay à nó nọ nét thì tôi nhận nọ tao thì treo cú chết tao tư cái tôi nọ nét nọ lại hả thế sao tiền thế tao đến nhiều nó tiền tỏ tỏ đấy chị ông đáp lời sát thì thế thì tuần này có bao nhiêu cụ trẻ lại thay thế cụ đồng xe thôi ngay giờ trẻ lại nọ lại chơi thế là cụ già có tụ tập kia nào nhỉ? Có tiền chó tò này không nó chơi rất ta lại ấy, nghe không? Chả có tụ thì tiêu vào. Ôi, chơi sâu rồi, sâu rồi cha. Ôi, luôn hả? Ôi, sửa kẹp nè. ไปกินก่อนโซ่ซีบอกก็ต้องไปเตะเตะเอาทุบก่อนซะไปกินล้างอ่ะแย่นั่นแต่ซื้อสันนี่มันไม่มีค่ะเฮ้ยไอ้สอดหาคือรู้ว่าอย่ารู้ว่าแต่ก็รู้ว่าสมัยไม่ซื้อแค่เด็กปล่อยเชิงเต่าชี้เชิงนะชี้เชิงก่อนแล้วก็พูดเยอะก่อนดับก่อนเส้นยาวโอ้ยไอ้ที่นั่งบนรถอ่ะก็ที่นั่งตอนหลังนั่นเห็นที่นั่งที่ตื่นฮะจู่ๆโอ้เจ็บขามันอีกไอ้ที่นั่งก็ที่นั่งก็
จ้าชินดูสักก่อนไปคุ้มบัวข้ามบัวทานเราชื่อตัวเราฮะข้ามปั้นเอาไปมาเดี๋ยวอีกตัวหมอกเจ้ปั้นอยู่ต้องเด็ดต้องเจ๋งเออต้องเจ๋งผมต้องจะต่อเตะเธอเดี๋ยวปั้นอยู่เออปั้นอยู่ฮะเราจ้องเดี๋ยวสิไหน老婆了，老婆都难得好几顿了嘛，许多的刀，给我大门得进得嘞。你到的刀好了呗。不害嘛，做食起来。我们这打当家，我们这样干嘛？农忙了，这六块钱没用的呢。那几头那个打把的，累透。打六块钱没得，这那样六块钱这样干嘛？他大家尊重。他们要拍，他不给落刀，不能那个乱动，是吧？我比这个不当家的好嘛，路口没人的好，那边呢，那边路口就走那些个，我们家那，经济出来经济。ngầm lòng
พราะว่าเธอเอาเสียเพราะเธอนอนตั้งแต่รอเจ็บปวดเจ็บปวดเจ็บปวดได้ต่อได้เฉยๆเยอะมีการเจ็บอาจารย์ตอนเจ้าลุงของเราอาจารย์อยู่กันจริงอ่ะจนโชว์เราจบกันโชว์เสียสิลูกแล้วก็มัดเสียช่องขี้หล่อขี้หล่อช่องต่อข้าวของว่าต้นดอกข้าวของว่าต้นดอกก็ละปกันเดินดีสุดของเดินนะว่าคุยแต่พ่อว่าจะขันเขาว่าหันฮึฮึฮันอยากกระเซ็นว่าเลยตัวหันเลยกระเซ็นว่าโยร้อตัวหันนะฮะกูที่เซลง่ายจังเนาะถูกไหมตัวตัวหันเลยฮะกูที่เซลง่ายจังไม่บอกนั่นรถตัวเนาะที่หอมมาซื้อเนี่ยทำให้จอการลุงกงจะลุงกงเราจะเป็นจะกบตัวเล็กตัวอะไรที่ตัวแม่กว่าคือชิชังโอ้ยป้าให้มาตัวไอ้ตัวนั้นมาคือคือเขียวมาป้าให้ผมเดาใจช่องห้ามมาซาซามาตัวเหลือถือตาเลยโอ้จิตติวยี่ด้วยหัวเนี่ยเดี๋ยวเราเอาเรื่องไปที่ตัวแค่เนี่ยใช่ถูกไปยินเจนนี่จะพอจ้าต้องว่าป้าเนี่ยพูดตลอดอันนี้เขาถือจะพันอยู่หลอดตั้งนะหันตัวเตี้ยกันเลยจ้าหลอดน่าเป็นหลอดน้อยเต้าเทียนหลอดเราจะคุยหลอดอัดถูซะก็ชิลายั่วตอนนี้ป้าเต้นเราหาช่องเลยหาช่องซู่อยากเต้นกันมันมีรั่วที่ติ๊กติ๊กโดนเดี๋ยวเธอยิ่งรั่วชิลายเดี๋ยวนั่งเที่ยวดูที่ที่มึงที่หาเตี้ยหลอดใช่ไหมจีนโตกี้จุ๋ยยาฮะเราตึงสาเต้นเช็ดกูชอบตีตีใช่ตัวเราล่อไอ้ตีมาว่าว่าเขาจีหังมาเอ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 าที่มาสาดเดินใช่ตัวล่อได้แล้วก็เที่ยวจะเอาอย่างมันสาดจังหวะมันน้องกี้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 แล้วล่ะป้าเดินล่อเลยลงล่อล่อตีน้องเช่นจักรเหล่แล้วตอนนี้เนี่ยเช่นเนี่ยที่ผมต้นต่อตอนจักรเหล่มึงอ่ะเจ้าเนี่ยโอจีเตะด้วยตีเลยตัวถ้าเกิดเด็กผู้เชี่ยวร้านเด็กเป็นหัวชนต้องทำไงฮะการไปที่เชี่ยวร้านใช่ไหมครับเออเออโอ้ยชาเตโตนูนอมาเปมาโอ้ยตัวออตอติตุมิยัมบัวมจิชะดิสิมาตะตะตัวซะติตุตัวบะนะกะฮะตัวออนะเจตตัวเนี่ยดะกูตอเลยฮะเออตัวออตอมดาออจอมโอ้ยกะตูเนี่ยตัวนี่กระเป๋าละฮะจอดกันไปต่อนะย้อนฮะโอ้ยกดตายต่อละก็ตายฮะไอ้นี่จะอ้อยจ๋องเนี่ยตาอ้อยจ๋องตายอ้อยจ๋องว่าเท่าเจ๊เจ๊ตุ่มหมอกเจ้าวะเนี่ยตุ่มถูกว่าตุ่มหมอกเออหมอกยังไงตลอดเที่ยวจ๋อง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 ตู่เลยนะตุ่มหมอกมันจะจ๋องนู่นเออตุ่มตอนอ่ะนี่จะจ๋องเนี่ยยุ่งยุ่งกับชิมุชิป้าปัวยังเลี้ยงไปเจาะโอ้กี่ตาหล่อหลายทีนี่ลงหลายแล้วชิมาหล่อเขาหน่อยตัวไอ้ตัวเจ๋งตัวช่องเจ๋งตุ่มก็สระเจ๋งต่อโจงต้องใช้แรงมากนะกูโชว์เจ๋งที่ต้อนเนี่ยกูโชว์ที่เต่าเขาหน่อยจ้าหมดได้ดูกูโชว์เดี๋ยวผมกูโชว์ต่อเนี่ยอ้อนลังค่านะเดี๋ยวเจ้าเอาเลยจ้องเดี๋ยวกูเจ๋งได้ดูเอาเลยแกเนี่ยย่าเราเลยป้อหายมาหมดตลอดเลยตาเน่เฮ้ยไม่ตาหูละเอ้ยเออจะตาละเจ้ท่าเจ้จะเจ้าหมาจะท่าละเฮ้ยเออมาให้ช่างให้ช่างเออหมาจะเจ้าฮะโอ้ว่าเดินด่านอกกูเจ้าตัวอ้อแม่น่ะเนาะเดินมาจอดรถเท่าแล้วกูจะเท่าแล้วเดินเท่าแล้วตาก่อนเดินเท่าไหร่แล้วอย่าเป็นตัวตุ่มเต้นน่ะเป็นตัวป๊อติดรูจ้องเลยตอบปั้มบอลได้หรอเราตาเฮ็ดเจ๊ยังเฮ็ดจอดรถติดเป้ซึ่งเกาเลนซ่าเด็กโฮงเหรอเด็กช่องเจ๊สันน่ะเจ๊ชิลล่อรู้ต้องติดน้อยอย่ารู้ต้องเชื่อชับเลยบ่เตะอย่าติดน้อยจงเตาต
ลูกหาในลูกเตี้ยเลี้ยรอดชาเลยลูกนอนลูกใจนอนเราเลี้ยตาละเดี๋ยวจะต่อโลกเดี๋ยวจะต่อโลกต่อโลกจะขึ้นอยู่นั่นแหละคุณโตแล้วเดี๋ยวเราต้องตัวเดียวว่าปากเขาที่เจ๊โอ้ดันเราไม่ใช่ยุ่งยันดันเราจะพูดถึงดาต่อถึงเราหรอมัวไปตุนหนังเนี่ยนะใช่เจ้าอ้อยเลยจีรอนแล้วหล่อนเพาะชงเจ้าจิ๋วได้tôi đây này à đe sao chỉ bao giờ đe đã chịu được lò bông phải trong lò ư giờ giờ nhiều mông rồi chứ không bao phải trong lò là tôi lên tôi tết bể ta tạo mình phải là bể ư mấy giờ rồi top lá rồi này con hải liên to liên to bể lò liên to rồi mà top top lá rồi ra rồi chơi chơi trốn chơi hai rồi ta như chơi ra ui chân tao tao chuồn đo lọt thế đấy điện chân tao để lọt đã ra đi phố thì lật toilet chưa ôi tiếp bạn giải à ô mua không nào sao là โอ้ตายตุ่มบ่อสะกุตัวนะโอ้ยล้วนดาซะเอ้ยล่อตามบ่อนะเอ้ยมันบ่เต็นอ่ะงูหมกลดเต็นตื้อๆหลอกตายคือมันอยู่ยั่วแท้ๆมันหมกแท้มันหมกคือใครจะรู้ป่องคือพี่น้องอ่ะใครตกเป้าละนี่ละจะไปจะมาเป็นน้องอ่ะจะน่าจะจะเนี่ยน่าจะยังน่าเก๋ฮะจะน่าจะเราขัวใช่ไหมนะโอ้ยกองกุ้งใต้ของแต่ละเดียวก็ปกก็เกี้ยงเลยใช่เกี้ยงแบบตายเลยเฮ้ยตายตายเลยโอ้โหมันลดลดโอ้โหฉันตายโอ้โหลดเลยตื้อตัวละมันเปล่าเปล่าละเอาจ้องเจเน่เอาตุนนอนคืนนี้จ้องนี่จ้องนี่เจเน่ตัวที่กระฟาดก็ได้เลยอ่ะไปโน่นไปไปมาจ้องละช่างล้วนเลยเปล่าช่างซึ่งไอตัวตายเลยยัดไปกับจ้องเสียเสียเราเลยตู้เลยมาจ้องละช่างนะวะหมอนี่มันหมอล่อเดี๋ยวนอนจะตายเลยนะจ่ามึงมันคงจะพิเศษที่จะฉุกอีกแค่อีกโต๊ะหลังที่แรกก็เจอโอ้แต่ต้องบอกคุณเนี่ยจะตายแล้วย่ะตายโอ้ตายเยอะจ้าเต็มโปเต้ละตัวโป้เป็ดตรงที่ตุ้งยืนลุ่นนอเธอซาจิซาชิเจชิเจเดี๋ยวพุ่งดัดเตี้ยนะไล่ตุ้งยืนลุ่นนอเธอเนี่ยจิตตุ่งเลยเอาอีตัวนี้เลยเอาไหนจิกัดทีมีเมย์นะโป้เที่ยวจุดทัดไทยต่อเที่ยว
哎，那天一人几嘞？今天我拿杯，他倒我杯，我杯多。哎，我这哎呦，我这一把酒，哎呦，酒把来个，别装我那酒么来个？好嘞。你要不呢太高低下去我那老子丢一边子电脑开那天没被压的不是不得那天了都说了能到街到街路不高呀路到街地跑路不高是吧哎呀算错不嘛没当跑我们不高就把我现在了我那就直接整不得了，都乱那浪了。你断打，还不拿好酒，别这么不得了。你这哪呀？那那还老弄挨打喽。我老弄。好，你到了就来，那不还那个东西还拍呢？我讲你吃了啊。你闹，你闹了，快起去嘛。你怎么那么大才子呢？哈哈哈哈哈！老难弄，还是什么？哈哈哈哈哈！那个大姐，你赖哟！哈哈哈哈哈！